ฝรั่งฉี่ไม่กดชักโครก มีอยู่จริงบ่ยาย โอ้ย ข้อยมาเที่ยวกับฝรั่งนะฮะ เบลเยียมนี่แหละ เฒ่า 60 ปีเนาะ เพิ่นอยู่ผู้เดียวนะ บ้านก็ โอ้โห รกสุดๆ เนาะ เป็นบ้านติด ก็บ่ใหญ่หลายดอก มาอยู่ได้อาทิตย์หนึ่ง เพิ่นนั่งเยี่ยวนะ เข้าไปก็แดงโล่เลยว่าเถอะ เฮาก็ไปกด เขาบอกว่าอย่ากดบ่อย แค่เยี่ยวซื่อๆ อุจจาระค่อยกดว่าซั่น เพราะเปลืองน้ำ โอ้ย สิทนอยู่ได้บ่ มันมีอยู่จริงบ่ อาบน้ำเขาก็บอกว่าอาบน้ำเปิดอ่างเธออาบก่อนเด้อ เดี๋ยวฉันสิไปอาบ บ่ต้องปล่อยน้ำทิ้ง แล้วเดี๋ยวฉันสิไปอาบกับเธอตามหลังว่าซั่น เราก็เลยมองหน้า เอ้า อาบน้ำนี่เราก็ยังคิดว่าเขาสิไปสวีทนำ แต่เขาก็บ่เข้าอ่างนำหรอกเด้ เฮาก็อาบเรียบร้อยเสร็จก็ปล่อยน้ำไว้ เขาไปลงอ่างนั้น อาบเฉย เราก็เลยว่า โอ้ย น้ำมันบ่สะอาดเด้อ ฉันก็ล้างทุกอย่างกันบ่ บ่เป็นหยัง ประหยัดน้ำแพง ว่าซั่น ในมุมนะ แล้วก็เมื่อคืนขึ้นมานอนเนาะ เขาก็ปิดทุกสิ่งทุกอย่าง ก็คือประหยัดในมุมของเขา เขาเคยชิน ยายจ๋าเอ้ย ข้อยรับบ่ได้ ข้อยคือสิบ่มาอยู่นำเพิ่นดอก เขาว่า มาเที่ยวเนาะ เขาไป 5 ปีที่แล้ว แล้วเขาก็ส่งเงินให้ ใช้บ่หลายดอกว่า 5-6 พัน ข้อยก็โอเคอยู่ ว่าซั่น เฮ็ดงานเนาะ นวด ก็บ่ได้มีฝรั่งใดมาส่งเงินให้ ก็เจ้านี่แหละ ก็ส่งเงินให้ 6,000 นะ ก็ติดต่อกันหลายเดือนอยู่เนาะ บ่ถึงกระทั่งปีหรอก พอสุดท้ายแล้วก็มานี่เดินเรื่องมา ก็เลยมาเที่ยวเบิ่ง ในสภาพบอกเลยว่าข้อยรับบ่ได้ ยามเขากินอาหารตื่นเช้ามา เขาก็บ่แปรงฟัน มาปั๊บเขาก็ต้มกาแฟกินเนาะ ตอนไปเมืองไทยดูเบิ่งสะอาดสะองเด้ แต่พอมาอยู่ตรงนี้แล้ว โอ้ อาบน้ำอาทิตย์ละเทื่อนะ แล้วข้อยอาบซุมื้อเขาก็จ่มนะ สุดท้ายมันหนาวก็ขี้คร้าน เอ้า เสร็จเอานะฮะ แล้วทีเนี้ย ตอนเนี้ยมาอยู่แล้วอาทิตย์หนึ่ง เฮ็ดจั่งใดล่ะ สิอยู่รอดบ่ อุ้ย มาแล้วก็ต้องทนละ นี่คือความเป็นจริงนะ ฝรั่งเฒ่า ฝรั่งอยู่ผู้เดียว เสื้อผ้าหน้าแผล มาเฮาก็เคลียร์เอานะ ฝรั่งหลายๆ คนบอกเลย คนอยู่ในเมืองนอกเนี่ยจะรู้ ยายจ๋าพูดเสมอ ผู้เฒ่าเดินนี่เสื้อยัดทั้งปีก็บ่ซัก ยิ่งคนดูดบุหรี่นี่กลิ่นกุบกุยมาเลย ผสมฉีดน้ำหอมบวกกับเสื้อนะ เฮาก็มาปฏิบัติเอา รอเบิ่งแล้วค่อยปรับค่อยแปลงไป สมมุติว่าเฮาพอใจในสิ่งที่เขาให้ในเงินเนาะ แล้วก็บ่ร้ายแรงในทางอื่นจนเกินไป ก็ลองปรับเอา แต่ถ้าปรับบ่ได้ เรากลับไปเฮาก็ว่ากันอีกเทื่อหนึ่ง ในเมื่อมาแล้วเนาะ เฮ็ดจั่งใดล่ะ เปลี่ยนตั๋วกลับ เปลี่ยนตั๋วกลับ มันก็เสียค่าตั๋วเพิ่ม เขาสิจ่ายให้บ่ล่ะทีเนี้ย อันเนี้ยคิดเอาเด้อ นั่นคือความจริง หนึ่ง ฝรั่งอาบน้ำบางคนอาทิตย์ละครั้งนะคะ เนาะ ผู้เฒ่าเนาะ กดส้วม เยี่ยวบ่กดส้วม ค่อยปัสสาวะเทื่อเดียวค่อยกด มีจริง ปู่ยายจ๋าเนี่ย ผู้เฒ่าเนี่ย เพิ่นอยู่ผู้เดียว แต่ก่อนยายจ๋ากลับมาทำความสะอาดบ้านให้ มาล้างส้วมให้แต่ละอาทิตย์นี่ โอ้โห ละเป็นคราบแหละ แต่เฮาก็เว้ากับเพิ่นบ่ได้เด้ แต่พอยายจ๋าเข้ามาอยู่ร่วมกับปู่แท้ๆ ยายจ๋าจัดการเบิด จัดการแม้กระทั่งเปลี่ยนกางเกงในทุกวัน ถุงเท้าทิ้งทุกวันนะ จนเขาบอกว่า เธอ เธอน่ะลูกสะใภ้นะ ไม่ใช่แม่ฉัน เราก็หาทางดีปลอบกอด ความสะอาด ฉันดูแลกางเกงขาดนะ ยายจ๋าโละทิ้ง เสื้อผ้าหน้าแผลซักให้ ปฏิบัติเอาเขาก็สิดีขึ้น แล้วเขาก็จะชินเนาะ แต่ว่าค่อยๆ ปรับ เฮาสิไปหักแฮงบ่ได้ เพราะว่าเขาก็เติบโตมาจั่งซั้น ก็ยังว่าอยู่นะ อันนี้คือความเป็นจริงเนาะ เจอคนสะอาดก็บุญไป แต่ถ้าเจอคนแบบนี้ก็เว้ายากอยู่ แต่เฮาก็ต้องคอยรู้เหลี่ยม รู้หลัก รู้ปลอบนะ ก็เมื่อยหน่อยในตอนแรก ถ้าเขาจูนไปนำเฮา มันก็สิเปลี่ยนแปลงได้นะคะ แต่ถ้าเขาไม่ เฮาก็เลือกชีวิตของเฮาเด้อ ฝรั่งเฒ่าเว้ายากเป็นเรื่องธรรมดานะคะ แต่ถ้าแก้ไขบ่ได้ เฮาก็เลือก เพราะว่าเฮาได้แค่มาเที่ยวเนาะ เข้าใจ เรื่องนี้เป็นเรื่องปกติ แต่ก็บ่แม่นทุกคนไปนะ แต่สิ่งที่เห็นนี่ก็หลายอยู่ สำหรับหนุ่มโสดรุ่นใหญ่นะ ถึงบอกไง ฝรั่งเฒ่าในเมืองนอกแล้วเยอะ 50-60 บ่มีผัวมีเมียนี่เหตุผลเพราะอะไร ฝรั่งเมืองนอกมันบ่เอากันนะคะ ขี้คร้านดูแลเนาะ และทีนี้ไปเจอคนไทยนะ มีคนไทยมาดูแลปฏิบัติ เดี๋ยวชีวิตเขาก็สิสะอาดขึ้นตามเมีย ก็อยู่ที่เมียอีกเด้ล่ะ พยายามฝืน พยายามปลอบ พยายามเฮ็ดจั่งใดให้เขารู้สึกมีความสุขในสิ่งที่เฮาทำเนาะ เป็นกำลังใจจ้า